bà bằng ôn ngày nay tôm bạch chợ bằng ôn đây prap chẳng á salmon bạch chợ cái đám sẽ group gian thằng ó bà bằng ôn trong tính to tay tầm lệ lê tu sắp nâng ti tăng nè bà mình tầm lệ lê tu sắp ti tăng tới cứ tay nhận bản tê bà sầm rắp đâu không ti trong nông pin ní miên tập bị bay cái lại thế này nhưng bà mua sao là nè bà đôi cái đám rồi per pray ray phnom mấy ní cứ to tại tranh bị khleang xôm bà khleang xôm nó cứ mà pón bà mua rồi 8 pi rồi là pet ăn sọc nè bằng ôn chỉ chọc bị lọc bảy máu mà đó là một pet ăn sọc bằng ôn cách màu pro thì 10 pi bằng rồi 8 pi bà chỉ máu khơi nhỉ bà hay pi bay cái lại tiết bằng ôn ai tại tây nông mục sa đầm cố mục thì ni kia Canada nè thì ni kia Canada sa đầm cố là bà hàng giống là tôi một nâng rồi có từ chụp pu quán bà nơi là riêng chụp pu quán nè là riêng chụp pu quán nó cho vào bọn thầm nè bà cho bằng ôn đó khơi nhỉ bà chân ngày nay nhung xong bị chết nè promotion cám bà này promotion khát thôm bà hay cứ promotion khát thôm món á bà lúc unboxing ở con mới bà bằng con ghế bà chân miền đây ra đam thằng đại bóng ôn tinh tinh tình nhung tới bà sân cho admin pong bóng ôn ai đồ quanh bàn đấy admin pong đồ quanh bàn tôi dưỡng tình yêu đam pong bà pong những đồ thay chuyên bóng ôn quanh đấy bà chân mà cả lô cho tôi tới chồng hơi ra thêm kêu thêm ấy cướp bài dáng kê lụa mà pay pram riel nè và tại không cả lại đấy cứ mà ha bị xe ấy mà ha bị xe mà ha sầm bầm đi sầm bầm lưng lúc mong bà nè bằng ôn mưa nè sạch pong cái gì bà sạch pong ấy pong nè po riêng lương cầm màu tinh tinh chẳng nó khanh gì đấy bà còn có pong đi khanh wow trời nè bà nhom ọt nhầm đấy bà để sao tại lại nhầm nó vì trời pi để chẳng còn là bị chẹo bóng ôn thá mặc cả lô không pel đi bà bóng ôn tập lệ lấy tù sạp tí tắng mặc cả lô mà pay bay riel thêm chun các bà tray salmon chầm hơi mùi pro ập thùng bà ở trà mình tên bà này mà bóng ôn mới xoay mai ơi bà chồng mai ơi bà bóng ôn mới bà trong máy nó ôn nhom giấy đang pizza tu tới nó bà còn tha y nhom chê nhom giấy bịa chơi ở đấy nè bà nè các bà thấy cái nhom pu chỉ pi chỉ bay nhom mà po này nè các bà thằng mua rồi nhé bà này cứ mà chốt viên ấy tam thầm đá dân lụa mà chốt phần này dân lụa bà hai chứ mà mơn pram tờ pi mơn này này nhom thêm chun bằng ôn free đấy thêm chun free tầm đòn hay sầm rập cái đám mà chốt này cứ cái đám mà cả lố bà mà các bà nó cứ mà cả lô tại bây giờ cho hơi đó vì sợ cả lô thì tuổi bà bây giờ mình smile mà cả lô thế rồi chơi về cho hơi tới bây giờ sợ tức bà bảo ôn mơ chạy đây nữa anh mà cả lô cái đàm mà cả lô chốt ní mà phải bay riêng lắm cứ ban tật tây có cống bà nhằm cho mui nâng cho lụa cái đàm mày tới hơi nâng bà lái tầm pong bị bọp cho đó nó bảo ôn mình lấy sái nó bà lái mà bọp thông thế đó bà chẳng cha nó bà cha nè to là tờ lệ lấy tù sắp ti tăng bàn tính bàn chốt mà phải bay riêng đi bà hay bị xe chân nắng bà phốt ai tên kêu em kêu ấy vô tại nhằm lên thay bề lơ tới à đi chốt pel pray ray phnom không ăn bà ấy chốt bị xe pel pray ray phnom không ăn bà mà mơn riêng lên bà sọc mai cái trâu ná có khmiến này bà khmiến na lụa mơn chẳng này vừa bà lên làm trong cà phê bà chẳng bàn khmiến na lụa mà mơn cả thế nhưng mà bọn mới bà mà mơn đó bà mà mơn nó cứ bao men tên mà mơ bà mơ không mẹ ô bằng bồn mơ sạch không mẹ mà mơ đấy nó bà mà mơ đấy nè mơ sạch đi ô thằng đông món á bằng bồn cái nhé bà đấy mơ bằng bồn cái nhé kênh sạch đi mà kênh sạch ấy sạch không á bà này mà mơn mà ấp này mà mơn bà hay rất to cha chứ mơ pel pray bằng bồn còn mơ nhẹ bà là mà ấy còn lọc krương trà nó hay nhắm chanh hay là cái chôn tinh ná cái tinh trôi hai cho mà phay ấp ngay muốn còn tinh trà nó phay ấp còn đừng tinh cháy cái này đó anh ta mới bà nè mà bồn mới chẳng mà bồn ai tinh mua pram ấp tới này mà mơn nữa nè mà ấp này mà mơn á bà mà mơn nó chơi mình tới nó mà bồn mới khai mà bây giờ tao coi khai mình cứ mà chạy mà vì trà nó mà mơn á hay anh ấy ray phnom bà pel pray ray phnom không ăn bà mà mơn thằng bà mà mơn nó chơi mình đến chơi nó xong bây giờ ấy bà bom ôn trong tính complete tầm lệ từ sắp đi tắng ấy ham về lưới từ telegram nạp sen thằng bà trong về lưới xôm chạy tôn cho con phế cho con chat con phế rồi có telegram bọc trong hôn ngàn lư
ហាមអ្នកណាឆាតទៅបងប្អូនហាមតបជាមួយឲ្យហាមវេលុយគេសោះក្រៅពីលេខក្រុមហ៊ុនរបស់ខ្ញុំ093 500គុណ799បងប្អូនចង់ឆាត Telegram គឺឆាតមកក្រុមហ៊ុនវិញកុំឲ្យអ្នកផ្សេងឆាតទៅព្រោះប្រយ័ត្នប៉ះចោលបាទសូមបញ្ជាក់អញ្ចឹងបាទអញ្ចឹងហាមតម្លាក់លេខទូរស័ព្ទទីតាំងគឺហាមវេលុយទៅអ្នកផ្សេងក្រៅពីឆាតរបស់ក្រុមហ៊ុនណាបាទអញ្ចឹងលេខវេលុយខ្ញុំដាក់លើ description ខាងក្រោមឬនឹងក្នុងឆាតយើង pin ជូនបងប្អូនបាទហាមវេផ្សេងបាទ7ព្រៃរៃភ្នំខំអាំងអានេះ10000ទាំងអស់បាទ10000រៀលទាំងអស់បាទអញ្ចឹងបងប្អូនចង់ទិញកុំភ្លេចទម្លាក់លេខទូរស័ព្ទទីតាំងហើយវេលុយចូលនៅក្នុង page ហ្នឹងបាទកុំភ្លេចផ្សេងបាទហើយសម្រាប់ត្រីបាទត្រីនៅតែពិសេសដដែលទេថ្ងៃនេះរត់តែមហាពិសេសទៅទៀតពួកខ្ញុំរត់ដងសម្រាប់ត្រីសាម៉ុនត្រជាក់បងប្អូនពិបាកទិញបងប្អូនភាគច្រើនសិតតែរស់រឿងថាលក់តែ1គីឡូពួកយើងវាខ្ជិលកាត់បាទកាត់អញ្ចេះជូនបងប្អូនកាត់ពុះជា2បើប្រើម៉ាស៊ីនណាហើយប្រើកម្លាំងមនុស្សវិចសពអ៊ុតខ្ញុំត្រូវការប្រើបុគ្គលិក2ទៅ3នាក់ទៀតដើម្បីបើចេញមួយថ្ងៃត្រឹម500គីឡូអីគឺត្រូវការមនុស្សប្រហែល3 4នាក់ហ្នឹងប្រើចោលទុកចោលហ្មងដើម្បីត្រឹមមកកាត់ជូនបងប្អូនហ្នឹងអញ្ចឹងអត់សូវចំណេញទេខ្ញុំសូមបញ្ជាក់ណាព្រោះអានេះចំណេញក្បាលកាក់វាចំណេញតិចខ្ញុំចង់និយាយអញ្ចឹងបានខ្ញុំមិនចង់ពុះលក់តែដោយសារតែបងប្អូនរោរឿងច្រើនពេកយើងក៏សម្រេចចិត្តលក់ជូនបងប្អូនកាត់កន្លះគីឡូជូនបងប្អូនទៅតែនេះជាប់ឆ្អឹងបងប្អូនយកទៅជាបន្តិចណានេះខ្ញុំពុះជា2ជូនបងប្អូនណាកន្លះគីឡូនេះត្រឹមតែ25000រៀលទេណា25000រៀលបាទអញ្ចឹងមហាពិសេសទាំងអស់អញ្ចឹងថ្ងៃនេះឈុត10000ក៏មានឈុត20000ក៏មានវាអស់ចាបាទអញ្ចឹងអានេះ25000ហើយបងប្អូនចង់ទិញសាច់បាទសាច់សាម៉ុនត្រជាក់នេះគឺយើងមានអានេះគឺសាម៉ុនត្រជាក់ទេណាសូមបញ្ជាក់បងប្អូនមើលឃើញលើដៃខ្ញុំក្រហមតែហ្នឹងក៏ពិតវានៅរឹងឯងបាទវានៅរឹងកព្រឹសលួតអានេះនៅកឯងអញ្ចឹងមានន័យថាអានេះខ្ញុំលក់65000 1គីឡូអានេះ1គីឡូបាទ1គីឡូ65000ហើយសាច់កង់នេះ1គីឡូ50000តែពុះជា2ចេះគឺសល់25000ណាពុះជា2អញ្ចឹងបងប្អូនចង់យក1គីឡូគឺ1កង់បាទអស់កន្លះគីឡូ25000 1គីឡូ50000បាទសាច់កង់បាទសាច់ជាប់ឆ្អឹងតែនេះអត់មានឆ្អឹងទេខ្ញុំសូមបញ្ជាក់ខ្ញុំជាអស់ហើយអានេះសាច់ប្រទះអានេះ65000រៀលបាទ65000រៀលបាទអញ្ចឹងថ្ងៃនេះគឺរឹតតែពិសេសបងប្អូនខ្លះគាត់គិតថាខ្ញុំលក់តែសាម៉ុនត្រជាក់អត់ទេយើងក៏មានត្រីសាម៉ុនត្រោតបាទត្រោតនេះគឺសាច់ស្រស់ទេនៅទុនទេតែខ្ញុំយកមកដាក់ក្នុងទូមិនទេដោយសារតែបងប្អូនកំងមានអាត្រោតមានអាកោហូអីហ្នឹងគឺមានទាំងអស់អញ្ចឹងអាត្រោតនេះគឺខ្ញុំលក់ជូនបងប្អូនតម្លៃលើទីផ្សារ22 23ណាតែខ្ញុំលក់ជូនបងប្អូនថ្ងៃនេះខ្ញុំលក់តែ18រៀលទេបាទ18រៀលហ្នឹងគឺយើងជាឆ្អឹងចេញហើយអញ្ចឹងដាក់ជូនបងប្អូនអានេះ$19សំទោសបាទ$19នេះ$19ណាបាទ$19អញ្ចឹងបងប្អូនចង់យកអានេះក៏យកទៅ$19យកអានេះ$16វាស្មើនឹង65000ហើយយកអានេះ25000បាទអញ្ចឹងអស់ចាមែនទេណាបាទអញ្ចឹងគោលដៅខ្ញុំប្រម៉ូតសាម៉ុនត្រជាក់អានេះ19សូមខ្ញុំនិយាយច្រឡំមិនទោសបាទអញ្ចឹងតម្លៃនេះគឺបងប្អូនប្របាករោខ្ញុំជឿថាមិនដឹងតរោណាទេមកស្រុកខ្មែរមានតែកម្ពុជាទេបាទអញ្ចឹងខ្ញុំខមមិនថាមកស្រុកខ្មែរគ្មានអ្នកខ្លះចាំបាច់ខមមិនបើស្រុកខ្មែរមិនមានទៅទិញណាស្រុកខ្មែរមិនមានឲ្យមកទិញនៅកម្ពុជាបាទគាត់ប៉ុណ្្នឹងក៏ល្ងងចាំបាច់ខមមិនដែរខ្ញុំឆ្ងល់ដែរខ្ញុំថាមកស្រុកខ្មែរមិនមានទេតោះមកទិញនៅកម្ពុជាណាបើនិយាយថាស្រុកខ្មែរអាសាម៉ុនត្រជាក់ហ្នឹងគឺឥឡូវនេះអត់ទាន់មានទេអាណាគាត់គេយកចូលមិនខ្ញុំមិនដឹងទេណាអញ្ចឹងថ្ងៃនេះខ្ញុំសូមបញ្ជាក់វាអស់ចាមែនទេដែលខ្ញុំលក់សាម៉ុនត្រជាក់នេះមើលលើដៃណាអានេះអស់ចាមែនទេណាបាទ25000រៀលព្រោះខ្ញុំពុះជា2អានេះកន្លះគីឡូណាអានេះលើដៃខ្ញុំនេះតែកន្លះគីឡូឯងចុះកន្លះគីឡូច្រើនណាស់បងប្អូនមែនតិចណាបាទ25000រៀលបាទអញ្ចឹងវាធូរថ្លៃមែនទេអញ្ចឹងពុះអានេះពុះអញ្ចឹង25000ប្រាប់ហើយអានេះគឺក្បួនគឺពុះអញ្ចឹងទាំងអស់អញ្ចឹងហ្មងទៅយកអានេះពុះទុកកន្លះគីឡូបាទនេះខ្ញុំប្រាប់កូនចៅខ្ញុំឯងគាត់ធ្វើ25000កន្លងមកយើងអត់កាត់ទេដូចខ្ញុំនិយាយអញ្ចឹងបើចេញមួយថ្ងៃ3 400 500អ្នកកំងខ្ញុំសួរថាប្រើកម្លាំងមនុស្សកាត់ផងអ៊ុតផងវាយូរណាបងប្អូនអញ្ចឹងប្រើយ៉ាងហោចក៏3 4អ្នកដែរអង្គុយធ្វើណាមិនស្រួលទេអញ្ចឹងបាទខ្ញុំមិនចង់លក់កន្លះគីឡូនោះប៉ុន្តែដោយសារ
តម្រូវការបាទអញ្ចឹងបាទខ្ញុំធ្វើតាមតម្រូវការរបស់បងប្អូនទេហើយអានេះខ្ញុំសូមបញ្ជាក់សាម៉ុនតិចបាទសាម៉ុនតិចដែលជាឆ្អឹងហើយអស់អញ្ចេះ1គីឡូ65000រៀល1គីឡូបាទអញ្ចឹងអាសាច់កង់នេះ1គីឡូ50000បាទ50000នេះដោយសារតែខ្ញុំមួយកង់អានេះខ្ញុំពុះជា2បាទពុះជា2អញ្ចេះវាលក់តែ25000ឯងព្រោះនេះកន្លះគីឡូបាទអញ្ចឹងបងប្អូនចង់យកអាកង់ម្ដុំមូលកន្លុញអញ្ចឹងណាបាទនេះគឺ1គីឡូបាទ1គីឡូនេះខ្ញុំលក់ជូនបងប្អូន50000ខ្មែរណា50000ខ្មែរអញ្ចឹងបងប្អូនចង់យកកន្លះគីឡូខ្ញុំពុះជា2ណាខ្ញុំពុះជា2យកបងប្អូនអញ្ចឹងបាទតែនៅជាប់ឆ្អឹងបងប្អូនយកត្រល់យកកបិតជាថើទៅលើទៅហើយហាន់ញ៉ាំទៅតែ25000ទេបាទវាធូរថ្លៃខ្លាំងណាបាទ25000អានេះខ្ញុំលក់តាមពិតត្រូវលក់ថ្លៃជាងអា1គីឡូត្រូវ28000ឬក៏30000អីតែខ្ញុំខ្ជិលខ្ញុំលក់អញ្ចឹងទៅឲ្យបងប្អូនដែលគ្នាមិនសូវមានថវិកាអីអាចទិញញ៉ាំបានទាំងអស់គ្នាណាបាទកុំឲ្យតែញ៉ាំសាម៉ុននោះវាថ្លៃហើយអញ្ចឹងទិញទឹកត្រីកោះកុងបងប្អូនអាចញ៉ាំតាមខ្ញុំចេះបើចង់ញ៉ាំណាបាទទិញតែអានេះ25000ទៅតែម្ដបនេះញ៉ាំច្រើនអាម្ដបនេះញ៉ាំសម្រាប់1គីឡូព្រោះទឹកត្រីនេះសុទ្ធយើងអត់លីទឹកលីអីទេវាសុទ្ធមកលីក្រូចឆ្មាឲ្យខាប់ហើយពេលអញ្ចឹងបងប្អូនចាក់តែបន្តិចទៅឬក៏បងប្អូនទិញមួយកូនកែវទៅទិញតែមួយកូនកែវពីរកូនកែវ2000រៀលអីទៅហើយទិញអាខ្ទឹមនេះអានេះមួយខាំនេះអានេះខ្ញុំលក់1រៀលតែបងប្អូនទិញវាកន្លះខាំទៅមានន័យថាទិញពីកំប៉ុងអញ្ចឹងណាបាទអញ្ចឹងវា2000រៀលអីទៀតទៅបងប្អូនអាចអស់4000ទៀតបាទអញ្ចឹងវាអស់តែមិនដល់30000ទេបងប្អូនបានសាម៉ុនតិចកន្លះគីឡូហើយបានគ្រឿងញ៉ាំហើយណាបាទអញ្ចឹងបងប្អូនចង់ទិញកុំភ្លេចទម្លាក់លេខទូរស័ព្ទនឹងទីតាំងហើយចង់វេលុយសូមវេលុយចូលក្នុងเพจបាទជិះវៀងចោលណាបាទវេលុយតែក្នុងเพจខ្ញុំឯងហើយ Telegram ណាឆាតទៅហាមតបទាំងអស់សូមបញ្ជាក់ឲ្យសោះបាទព្រោះសារលេខចោលទេបាទអញ្ចឹងបងសូមបញ្ជាក់បងប្អូនសាម៉ុនកង់នេះ1គីឡូ50000បាទកន្លះគីឡូ25000សាច់ប្រទេសបាទសាច់ប្រទេសជាឆ្អឹងហើយ65000ប៉ុន្តែជាទូទៅដាច់អាសាច់ប្រទេសនេះខ្លាំងបាទដាច់អាសាច់ប្រទេសនេះខ្លាំងយកជ្រុញមួយអាឃើដាក់ជ្រុញមួយក្បិតមួយហាន់ឲ្យបងមើលនេះញ៉ាំជូនអតិជនមើលមួយទៀតបាទអានេះសូមបញ្ជាក់អានេះ65000រៀលណាបាទឥឡូវខ្ញុំឲ្យកូនចៅខ្ញុំដាក់ក្បិតដាក់អីមកឲ្យហាន់ឲ្យបងប្អូនមើលគឺងាយស្រួលមែនទែនបាទគឺអត់ពិបាកទេបាទហើយសម្រាប់ពងត្រីនីស៊ីនមួយដុំ5រៀលហើយបងប្អូនចង់ទិញដុំធំ25រៀលណាមួយដុំធំនេះមាន6ដុំធំមាន6ដុំតូចបាទ25រៀលបាទអញ្ចឹងធូណាបងប្អូនអាចទិញធម្មតា20រៀលណាធូណានេះ20រៀលគឺធូណាស្រស់បាទធូណាបង្កកស្រស់ដូចគ្នាដែរអានេះគេហៅធូណាត្រជាក់បាទហើយអញ្ចឹងអានេះសិតតែមហាពិសេសមែនទែនហើយបាទហើយអញ្ចឹងក្រៅពីសាម៉ុនត្រជាក់សូមបញ្ជាក់បងប្អូនចង់ទិញអាចទៅទិញដល់ទីតាំងខ្ញុំមាននៅមុខផ្សារដើមគោហើយនឹងស្តុបបឹងកង3មុខតុលាការយោធាចាស់ហើយនឹងមកឃ្លាំងខ្ញុំបើបងប្អូននៅម្ដុំកាបូលបែកចានឆ្ងាយទេបងប្អូនអាចអញ្ជើញមកទិញមកដល់មុខសាលាចពូវ័នជាប់វរៈបុនធម្មហើយនឹង JNT នៅចំហៀងហ្នឹងហើយនឹងអ្នកតាខ្មៅបាទអ្នកតាខ្មៅហាងខ្ញុំបងប្អូនអាចមកទិញបាននៅប៉ុន្តែមិនតាន់រួចរាល់ទេណាក្នុងអាទិត្យក្រោយបាទអញ្ចឹងបងប្អូនអាចទៅទិញបាននៅមុខខយបាទចេញពីក្រោយវងមូលតាម៉ៅតិចទៅបងប្អូនជិះហួសស្តុបកុងគីមបន្តិចបាទនៅមុខខយបាទបងប្អូនទៅដល់ឃើញហាងខ្ញុំហើយណានៅមុខហាងកាហ្វេខយបាទហួសស្តុបកុងគីមបន្តិចនៅស្ដាំដៃបាទអញ្ចឹងសាម៉ុនតិចសូមបញ្ជាក់ដដែលបងប្អូនចង់ទិញតាមបណ្ដាខេត្តអីសូមតម្លាក់លេខទូរស័ព្ទទីតាំងអានេះទាំងកង់ចេះ1គីឡូ50000រៀលហើយអានេះខ្ញុំពុះជា2កន្លះគីឡូ25000រៀលហើយនឹងសាច់ប្រទេសមកជាងយកក្បិតជាបងញ៉ាំហើយអានេះសាច់ប្រទេស65000បាទខ្ញុំលក់ដាច់ខ្លាំងគឺអានេះបាទ65000ដោយសារយើងជាឆ្អឹងហើយជូនបងប្អូនស្អាតហើយបងប្អូនចង់យកត្រោតក៏យកទៅអាត្រោតសាច់ស្រស់ធម្មតានេះអានេះគឺខ្ញុំលក់ជូនបងប្អូន$19អានេះគឺខ្ញុំបញ្ចុះតម្លៃខ្លាំងណាអានេះគឺលក់ជូនបងប្អូន19បាទអញ្ចឹងបងប្អូនចង់យកអាត្រោតក៏យកទៅចង់យកអានេះក៏យកទៅប៉ុន្តែអតិជនខ្ញុំសូមបញ្ជាក់អានេះខ្ញុំ
ខ្ញុំប្រម៉ូទអានេះកំពុតតម្លៃដោយត្រោតអាឡងតិចដូចគ្នាដែរសមត្ថភាពហ្នឹងតែខ្ញុំបញ្ចុះតម្លៃនេះដើម្បីឲ្យបងប្អូនបានញ៉ាំគ្រប់គ្នាទាំងអស់ព្រោះខ្ញុំសូមបញ្ជាក់ថាហ្នឹងមានតែស្រុកខ្មែរទេណាបាទមាននៅតែស្រុកខ្មែរទេហើយក្រៅពីហ្នឹងបងប្អូនអាចទិញគ្រឿងក្លែមមានក្តាមមានអីញ៉ាំបានគ្រប់យ៉ាងណាបាទក្តាមនេះខ្ញុំនិយាយអញ្ចឹងមកឈុតនេះមកឈុតធំណាឈុតនេះសំបីតែក្តាមខាងគេផ្សេងលក់25រៀលបាត់ហើយ1គីឡូនេះដែលថែមគ្រឿងប៉ុណ្ណេះ1គីឡូហ្នឹងគេថែមតែប៉ុណ្ណេះនេះ1គីឡូហ្នឹងគេលក់25រៀលហើយប៉ុណ្ណឹងណាបាទតែថ្ងៃនេះខ្ញុំលក់ជូនបងប្អូនក្តាមពងនេះមើលហេមើលពងមើលខ្លាញ់ឃើញទេបាទពងឯងខ្លាញ់ពេញពោះបាទនេះខ្ញុំលក់តែ23រៀលទេຂະຫນាត1គីឡូ23រៀលហ្នឹងគឺបានគ្រឿងប៉ុណ្ណេះខ្ញុំថែមជូនក្បាលមួយឈុតទៀតនេះមកក្បាលចំហុយបាទក្បាលត្រីសាមុនចំហុយសិតតែខ្លាញ់បងប្អូនមើលញ៉ាំមកដល់កញ៉ាំមកពេញមាត់បងខ្ញុំបាទញ៉ាំមកដល់កអាណាចូលយកក្តាស់តិចបងនេះបាទយកក្តាស់ម្ដុំក្តាស់ណាទីយកក្តាស់ម្ដុំក្តាស់ម្ដុំអញ្ចឹងឈុតនេះនៅលើនេះលើប៉ុណ្ណេះតែ23រៀលណាបាទអញ្ចឹងចង់ទិញខ្ញុំសូមបញ្ជាក់មកស្រុកខ្មែរកម្រមានណាតម្លៃនេះអញ្ចឹងខ្ញុំជម្រាបជូនបងប្អូនចង់ទិញអានេះ23រៀលមកហាន់មួយបាទអញ្ចឹង23រៀលបានប៉ុណ្ណេះហើយអានេះគ្រឿងក្លែមខាងក្រៅផ្លូវការដែលបងប្អូនអាចទិញញ៉ាំបានអានេះគឺអត់មានគ្រប់ហាងទេមានតែកន្លែងខ្ញុំឡាយនឹងទេណាតែមានអញ្ចឹងបងប្អូនចង់ទិញសូមទម្លាក់លេខទូរស័ព្ទទីតាំងហើយកុំឆាតតាម Telegram ជាមួយអ្នកផ្សេងជាវាងចោលអ្នកឆាតទៅដែលមានកម្ពុជា trading អីក៏មិនតបឲ្យសោះអាហ្នឹងសារភេកចោលឯណាបាទគេយក Telegram ទៅតបបានមិនខ្មិចទេទៅដកឆ្អឹងញ៉ៃអីបើត្រីកកដកដល់បាយសាច់អីណែបាទនេះសាមុនតិចបាទអញ្ចឹងបងប្អូនឃើញទេមើលសាច់អញ្ចឹងហាន់បងប្អូនអត់បាក់ទេកាត់ណែនេះត្រង់ឆ្អឹងហ៎អត់ទេបងអត់មានទេអស់ហើយដកអស់ហើយមានឆ្អឹងនៅខាងនេះអញ្ចឹងបងប្អូនកាត់តាមខ្ញុំអញ្ចឹងចង់ញ៉ាំអាចកាត់វាជា2អញ្ចឹងក៏បានដែរចាំមើលបាទកាត់វាជា2ចេះសិនមកកាត់នៅឆ្អឹងខ្លះទៅណែនៅតានេះមានឆ្អឹងអញ្ចឹងវាដូចអត់ប្របាក់ទេខ្ញុំតែងតែបញ្យល់បងប្អូនអញ្ចឹងហេហាន់អញ្ចឹងមកអានេះបងប្អូនណែបងប្អូនយកទុកខ្លះសេទុកញ៉ាំតទៅទុកក្នុងទូកកទៅហើយចង់កាត់វាម្ដុំអញ្ចឹងមកឃើញទេវាដូចអត់មានអីប្របាក់ឈឺក្បាលអីសោះគេកាត់ម្ដុំអញ្ចឹងទៅឃើញទេបាទនេះម្ដុំអញ្ចឹងទៅឃើញទេបងប្អូនដូចអត់មានអីប្របាក់ទេហើយកាត់មិនទៀតចង់កាត់ប៉ុន្មានដុំទៀតកាត់ញ៉ាំបាទនេះចប់ចឹងណាចប់នៅហ៎អូនៅ2 3ដុំណាបាទចប់ឆ្អឹងជាឆ្អឹងវាចេញទៅបាទឆ្អឹងវាថើដូចមានអីត្រូវឈឺក្បាលបាទហើយកាត់វាបន្តទៀតមកនេះឃើញទេកាត់វាឲ្យជាវាខ្វោកទៅមកឃើញទេបាទហើយបងប្អូនហាន់ធម្មតាជាប់តែឆ្អឹងអញ្ចឹងហើយបងប្អូនហាន់ញ៉ាំទៅអូមិនបាច់ហាន់ប្រទេសស្អីទេបើហាន់ចេះបដ ாய் ទេណាហាន់អញ្ចឹងញ៉ាំតាមខ្ញុំណាឃើញទេបាទហាន់អញ្ចឹងមកហើយញ៉ាំវាទៅឃើញទេទឹកត្រីបងមកកូនកៅមកណាអានេះដោយសារតែវានៅត្រជាក់បាទវានៅព្រិលបើអញ្ចឹងសាច់វាណាន់បាទអញ្ចឹងបងប្អូនពេលហាន់ញ៉ាំមួយខ្ញុំហាន់ញ៉ាំអានៅរឹងព្រិលអញ្ចឹងហើយសាមុនត្រជាក់ណាបាទលើនេះទាំងអស់ហ្នឹងគឺសូមបញ្ជាក់$16ណា$16ស្មើនឹង65,000អញ្ចឹងបងប្អូនចង់យកឲ្យជាប់ឆ្អឹងយកទៅអានេះ50,000រៀលទាំងកង់ចេះបាទនេះវាត្រជាក់ខ្លាំងបាទតាមពិតសាច់វាក្រហមតែតណាសូមបញ្ជាក់នេះឃើញទេបាទនេះមើលអាពុះជា2នេះមើលសាច់អានេះពុះជា2អានេះកន្លះគីឡូ25,000រដងខ្ញុំអត់ដែរលក់ទេថ្ងៃនេះលក់ជូនបងប្អូនណាអញ្ចឹងបងប្អូនញ៉ាំហើយមើលវានៅត្រជាក់ដល់លក់មកបាទបាទអានេះវានៅត្រជាក់ឆ្ងាញ់ណាស់ខលមួតឲ្យត្រជាក់ឆ្ងាញ់មែនទេណាឆ្ងាញ់មែនទេអាស្បែកជឿវាចេញទៅនេះវានៅចោលសាច់ខ្មៅយើងជឿចេញចឹងទៅចឹងវាអត់ប្របាក់ហាន់ទេណាបងប្អូនខ្ញុំសូមបញ្ជាក់អត់ប្របាក់ហាន់សោះបងប្អូនហាន់វាដុំទៅហាន់មិនក៏បានដែរទៅហាន់ឆ្វេងហាន់ស្ដាំចឹងហាន់មិនហាន់ទៅវាដូចអត់មានអីស្មុគស្មាញសោះណាអូអានេះព្រិលហ្មងណាវានៅស្តាន់ណាវានៅរៀងអួតបងប្អូនឃើញទេនៅរៀងអួតអានេះសាមុនត្រជាក់បាទលើថាសនេះទាំងអស់គឺ16រៀលណា16រៀលស្មើនឹង65,000រៀលណាបាទ65,000រៀល
bà chắc mà ôn han tam thì không đó giờ đôi không biết ai bà này ấy ấy sạch pua chỉ mới chết là bây giờ về li tích cháu về là màu chọc làm này màu sạch rồi này mà ôn cái nhé mình về bom ôn han đó về sạch về nào uốn uốn đó về màu chắc to hơn nhỉ rồi mưa là lớp mà mưa là lớp mà mưa là lớp cái nhé bây giờ chập đá mà lia máu vì trên chết khanh như máu bà này xăm mon từ chẹt rồi nhầm rồi mà chẹt nâu lơ này đập vào mùi là nè đập vào mùi là này pi mơn pram đó là cả lô này mà cả lô này mà cả lô chia cho ông tránh này chia cho ông tránh mà ôn han làm nhung về nghi về lươn nè này vào mùi mà pram nhầm lụa đại khang như ghê này pi mơn pram nhầm răng say này chết lụa đại khang như ghê với nhá này của bom ôn ai miên lui không gặp bao bay mơn hay nhắm ăn bà miên tập bay mơn tới nhắm ăn này bay mơn mà ôn tình nhớ vô tới han nhắm tới đấy cho ông ấy chia luôn ai tới riêng thơm hộp lá tới năng mình bả đây bà đôi chặt nhóm còn mà đây chắc căn cái bật đây căn hành đôi nhóm tới đôi miên xây bả không mà chả nó khác cất móc smile mà hình chẳng anh ấy phẩm mùi mơn pram anh ấy pram mơn anh ấy mà cả lố anh ấy cả lố pi mơn pram anh ấy chọp chân hình chọp chân ấy mà bọn mới ta khinh chân này và tại vì có hòm tay vậy thế nhé mới sai vậy pi mơn pram pon riel cả lố bà chẳng kêu mà bọn ai tên cào đó mà riel có anh ấy miền Thái kêu ấy nó bây giờ đôi nhầm dây chẳng bao bốn ai tên kêu mà riel này đại tên kêu mà riel mình là tên thực tây có con pi con cào đó nè tên nhà pi con cào đó chăm tích thực tây có con này pi con cào vậy bà đã pi con cào tôi chẳng tới bà nhâm mà tây nhôm nó nhâm cho mua thực tây con trâu chiết à bà pi con cào chơi tới hay cho mua tâm pi con cào đó mà riel lại nhé lụa mà riel luôn mòn cái nhé anh lụa mà riel luôn mòn chẳng cho mua anh đi pi mơn pram đó vậy nhé tập pi mơn phẩm buôn pon bằng ôn ban nhà mà đây đó 70 không cái nhé bạn chắc ta lấy cái viêm mà ha thu thay bên tên mà và ấy đó là có về xanh cho mà chọc làm trên mà lớp mà ngắn nhá nhầm vậy ngắn nhá sao mà được chuyện đó nhầm vậy trên bị chặt nhầm á nhằm mà đi ngành miếng bong muối có tên là chụp buồn nhưng trong sao vậy con khi nhầm lại khi phô nhưng nó có tên salmon straw bà tên salmon straw mà cả lố mà phây mùi dương cho làm đất đập mùi đi là con bà tự chung được tròn pê chứ mà một tròn pê bà chân cho làm pê cho lắm đó có rô rướng là straw mấy cho còn mang cọ cái cọ ấy na mau có rô rương khăn mà về vào máu còn nhâm và có rô rương nhưng có xong bò là bong ơi tình nhâm dân đó và cho là nhâm chau nhau ấy bạn nhớ đó ra vô đại khát rồi đô tay lịch ca đây na đây về kia dương từ đồ toàn tập hiệp cá có nhâm tới về nhâm tới ai láng con lên từ đá ấy từ đá có mang đập mùi riêng trong đồng có thà đang nhắm khanh như đó đâu mà nên là cái tinh kia bị muốn lấy tinh à hình đấy mà phải riêng chiến ấy phải đã đập vào mùi riêng trâu bọn đập vào mùi riêng từng từ còn bên ắt lui tê trong bây giờ ra còn nè miền mọt miền còn miền lui chẳng còn ai tinh à nhắm ban thầm mà đà chẳng hết ấy bảo con mà tinh à đập vào mùi riêng đi tại sao nó bị nhanh chiến à thầm mà đà đây nhưng chẳng dây chẳng đấy bà chẳng bọc ôn tinh từ thấy vì sao chân kế cứ bà gọi tóc bàn dù nè bây giờ mà hắn thấy không nhỉ vì chạp ra mà lia một sạch chạp ra một cái hôm tét mà một bây giờ lia máu làm cái lửa muốn lái về bên là đại việt rừng kháng vì đâu luôn vì việc toàn trên cái lửa về nè trên po mà đò là coi không nè một sạch đò là coi còn 10,000 riel đấy bà 10,000 riel cha mình tên chẳng bằng ôn chui tinh từ nhung đo màu ní nhung miên khoa rừng bật trọi tê nhưng bọn ai ta bật bà còn ai phụ lụa chơi choai cái trọi vô mau bị trọi nó biêng tam thay năng bật tao bà rất hả bà bật trọi từ ấy bóng ôn là cầm mình nhưng mối thì chết bật ơi bật ban này lụa bà trà này lụa dây xe này lụa rồi nhê thì nhây là hết là hốt chơi choai tê bà và nhung miên khoa đây bà cái bật trọi nó ta lại lụa thầm đá đấy bà này dân đôi ọt miên ấy chứ bà này thế bà hình chấn bọc ôn tinh nhằm tới một trai ní nhằm vô từng con tờ máu nhằm đực màu pi rộp pi
chili មកពីអាមេរិកទេបាទមកពីអានេះអាត្រោតនេះណកវេបាទកូហូនេះមកពី chili ណាបាទអញ្ចឹងបងប្អូន chili ពីអាមេរិកណកវេពីអឺរ៉ុបបាទអញ្ចឹងបងប្អូនអាចរកទិញទៅរកទិញនៅកម្ពុជាទៅបាទកន្លែងផ្សេងគ្មានតែកន្លែងខ្ញុំមានអញ្ចឹងបងប្អូនសូមបញ្ជាក់ថ្ងៃនេះពិសេសមែនទេណាបងប្អូនចង់ទិញទម្លាក់លេខទូរស័ព្ទនិងទីតាំងសម្រាប់សាច់លើជ្រុញនេះ 65000 រៀលអាតង្កង់នេះ 50000 រៀលនេះអានេះកក់យូរណាកក់ខ្លាំងពេកបាទពេលលាយមកសាច់ក្រហមតែតឃើញទេសាច់អញ្ចឹងតែវាលាយទៅអញ្ចឹងបងប្អូនមិញឃើញលើដៃខ្ញុំកាន់ទៅរឿងសពេលចាប់ដល់លាយមកអញ្ចឹងអ្នកឡាយយូរឃើញញាក់ស្ដែងគេបាទអញ្ចឹងអានេះពេលវាលាយទៅវាអញ្ចឹងដូចគ្នាដែរអានេះ25000 រៀលបាទឥឡូវខ្ញុំយកដូរបាទដោយសារឡាយក្រៅយូរទៅខ្ញុំលើកចុះលើកឡើងទេបាទនេះខ្ញុំយកអាក្នុងទូមកវិញអានេះវានៅរឹងបាទនេះវានៅរឹងបាទអញ្ចឹងបងប្អូនអាចទិញបានណាបាទទិញបានធម្មតាបាទអញ្ចឹងអាសាច់នេះ 65000 អានេះ 25000 អានេះកន្លះគីឡូណាកន្លះគីឡូជាប់ឆ្អិនអាទាំងដុំនេះ 50000 បាទនេះ 65000 បាទចង់ទិញកន្លះគីឡូយើងកាត់ជា2ទៅប្រហែលជា 30000 ជាងបាទ 33000 អីណាបាទបងប្អូនទិញតាមនោះទៅហើយអញ្ចឹង 32000 កន្លះគីឡូបាទអញ្ចឹងបងប្អូនទិញកុំភ្លេចទម្លាក់លេខទូរស័ព្ទនិងទីតាំងបើអត់ទម្លាក់ទេទិញអត់បានទេហើយសម្រាប់ឈុតក្តាមដែលខ្ញុំនិយាយអញ្ចឹងអាឈុតនេះឈុតមហាសម្បើមលើសលប់គ្មានពីរបាទឈុតនេះ23 រៀលក្តាម1គីឡូបាទក្តាម1គីឡូនេះសិតតពងណាបងប្អូនមើលសិតតពងបាទជាមួយនឹងក្បាលត្រីសាម៉ុនចំហុយលាយជាមួយនឹងឆ្អឹងខ្លះហើយនឹងគ្រឿងក្រៅមកប្រអប់នេះយ៉ាងហោចក៏ 15000 ដែរទៅ 20000 ដែរអានេះខ្ញុំ free ជូនតទេអត់គិតថ្លៃទេហើយខ្ញុំបញ្ចុះតម្លៃជូនទៀតអា free ជូនចោលតទេហើយក្តាមបញ្ចុះតម្លៃទៀតគឺសល់តែ23ទេຂະຫນាត1គីឡូ23ហ្នឹងថែមគ្រឿងទឹកត្រីកោះកុង1ទៅកំពង2បន្លែមកប្រអប់ណាបាទប៉ុណ្ណេះ23រៀលណាបាទ23រៀលគឺប៉ុណ្ណេះណាមកឈុតធំនេះបាទ23រៀលបាទវាដូចសម្បើមពេកហ្មង23រៀលហើយសម្រាប់ខ្មុំអាំង7ព្រៃរៃភ្នំខ្មុំអាំងបាទអានេះគឺពាក្យរបស់ខ្ញុំបាទ7ព្រៃរៃភ្នំខ្មុំអាំងបាទអញ្ចឹង7ព្រៃរៃភ្នំខ្មុំអាំងនេះខ្ញុំខ្លាចបងប្អូនទិញ1គីឡូ7 80000 100000អីវាថ្លៃអញ្ចឹងបានខ្ញុំបបែក10000ជូនបងប្អូនទៅឆ្ងាញ់ណានេះស្រួយសោកហ្មងអានេះ10000បាទខ្មុំអាំងនេះក៏10000នេះ10000អីដែរមានស្រុកខ្មែរលោកខ្មុំអាំង10000នៅដូចវាដូចពិបាករកយ៉ាងនេះចាបាទអញ្ចឹង7ព្រៃអានេះរៃភ្នំឆ្ងាញ់ណាអានេះខ្ញុំលាយចេកជូនបងប្អូនខ្លះនិយាយទៅ10000ទិញវាអាចមានតែវាពិបាករកអានេះខ្ញុំទុកឲ្យបងប្អូនទិញយកថែមគ្រឿងញ៉ាំក្រៅឆ្ងាញ់ទេហើយសួរ10000ខ្ញុំចំណេញប្រហែលណាអត់មានចំណេញប្រហែលទេចំណេញតិចអានេះ10000ជូនបងប្អូនទាំងអស់ណាបាទខ្មុំ7ព្រៃរៃភ្នំគុំអាំងមកប្រអប់10000ណាអញ្ចឹងបងប្អូនអាចទិញជាមួយក្តាមនំប៉័ងឬក៏ក្បាលត្រីសាម៉ុនចំហុយទៅអានេះ23បាទក្តាមនំប៉័ងមួយຂະຫນាត1គីឡូក្បាលត្រីមួយឈុតហ្នឹង5រៀលអាក្បាលត្រីហ្នឹងខ្ញុំ free ឲ្យតទេហើយថែមជាមួយគ្រឿងមកប្រអប់ធំនេះគ្រឿងមកប្រអប់វាមានទឹកត្រីកកុងទៅកំពងពីប្រអប់ផ្លែប្រអប់បាទនេះ23ហ្នឹងគឺមានប៉ុណ្ណេះនេះ23ហ្នឹងគឺមានប៉ុណ្ណឹងមានប៉ុណ្ណេះអានេះមួយឆ្នាំងហ្នឹងហើយនឹងមានបន្លែប៉ុណ្ណេះអានេះ23ណាបាទហើយអានេះ10000បាទហើយសម្រាប់គ្រឿងក្រៅមានគ្រប់យ៉ាងទាំងអស់បងប្អូនអាចទិញបានជាមួយនឹងនេះស្រាយជ្រក់ស្រាយត្រពាំងបាយជូរនៅនេះគឺចាំស្រួលបងប្រាប់ធ្វើនេះទៅហើយវ៉ាសាប៊ីមួយទីប1រៀលទៅកំពង1រៀលស្រាយក្រៀមបាទស្រាយក្រៀមនេះក៏1រៀលដែរបាទ1រៀលទាំងអស់និយាយទៅវាពិបាករកខ្ញុំចង់និយាយថាកន្លែងផ្សេងបងប្អូនទៅទិញដល់ហាងឯង
miền na hiên lụa mà riêng cá đây bà ọt miếng này đoạn này lụa mà riêng rồi dịch bà bá mà sạch cho nên chất lượng chính nên bằng bồn mười đó là cô mạnh nhá sao mà được chứ chân bằng bồn cùng đích ở đây anh ấy chơi nhé à ở trong đi vô à sạch bật tia ở chơi bóng muối sạch bật tia vô à 15 chân complete chứ bằng 4 complete cầm lấy túi sắp đăng ký trắng bà anh ấy phải cọ tới việc tân làm po rồi anh ấy để đôi kho liền tích á để xa ra này việc mót sạch việc mót nó này xa là việc cọ khăn anh ấy 15 mà cả lô anh ấy mà cả lô vẫn đã sạch mà đông coi thế bà việc pi chón bà pi đồng bà này mà cả lô pi 15 ở sông tô mà cả lô 15 pon bà 15 pon riêng anh ấy 50,000à 50,000នេះខ្ញុំពុះជា2ជូនបងប្អូនទៀតថ្លៃបងប្អូនអត់មានលុយតែញ៉ាំខ្ញុំលក់ចាប់ពី 25,000 រៀលឡើងអានេះ 25,000 រៀលបាទអញ្ចឹងបងប្អូនកុំភ្លេចទម្លាក់លេខទូរស័ព្ទទីតាំងបាទបើមិនទម្លាក់លេខទិញបានទេខ្ញុំសូមបញ្ជាក់អស់ចាមែនទេណាអស់ចាណាហើយនេះស៊ីនម្ដុំ5រៀលដុំតូចបងប្អូនទិញម្ដុំធំចេះបាទ6ដុំហ្នឹងគឺ25រៀលបាទហើយសម្រាប់ធូណា20រៀល1គីឡូបាទធូណានេះសិតតែស្រស់ប្រព្រឹមហើយបាទបកកស្រស់ដូចគ្នាបាទជាមួយនឹងសមុទ្រត្រជាក់នេះបាទអញ្ចឹងអានេះបងប្អូនអាចទិញគ្រឿងក្រៅញ៉ាំថែមក្រៅអំពិលព្រៃរៃភ្នំឃុំអាំង 10000 អានេះរបស់ពិសេសនិយាយទៅឆ្ងាញ់ខ្លាំងណាអំពិលព្រៃរៃភ្នំនេះឆ្ងាញ់ខ្លាំងមែនទេបាទអញហើយឃុំអាំងមកពងនេះមកពងឃុំនេះហ្នឹងកូនឃុំនេះមកបងប្អូនទិញអានេះ10000ទិញអានេះ 25,000 ទិញបាទ 25,000 ហើយទិញគ្រឿងវាទិញតិចទៅបាទគ្រឿងវាទិញអានេះ 2,000 អានេះ 2,000 ទៅ1រៀលទៅខ្ញុំប្រាប់ក្បួនឲ្យបងប្អូនទិញញ៉ាំឆ្ងាញ់ហើយបងប្អូនអាចមានជំរើសទិញបានទាំងអស់ហើយបើទៅដល់ហាងឬក៏មកដល់ឃ្លាំងខ្ញុំហាងមុខសារមគោមានគ្រឿងកញ្ចប់មានទឹកភេសជ្ជៈកំប៉ុងស្អីបងប្អូនទិញទៅណាក្នុងហាងអីមានអីផ្សេងទៀតមានស្រាមានស្រាក្រហមអីផ្សេងទិញទៅបាទខ្ញុំមិនបាននិយាយអស់ទេអញ្ចឹងខ្ញុំប្រម៉ូទនេះខ្ញុំប្រម៉ូទតែត្រីជូនបងប្អូនទេបងប្អូនចុយមឹកយ៉ាមានមឹកយ៉ាណាណាដែរបាទបាត់កូនចៅអស់ហើយបាទអញ្ចឹងសូមបញ្ជាក់ថាបងប្អូនទិញត្រីសាម៉ុនត្រជាក់ហ្នឹង1គីឡូ 65,000 តើទម្លាក់លេខទូរស័ព្ទទីតាំងបានទិញបានហើយចង់វេលុយតាមខេត្តសូមវេចូលក្នុងเพจណាសូមឆាតក្នុងเพจហើយបើឆាត Telegram សូមឆាតតាម link ខាងលើហាម Telegram ផ្សេងឆាតទៅឲ្យតបណាសិតតែចោលទេបាទសូមបញ្ជាក់បាទអញ្ចឹង1គីឡូ 60,000 តម្លាក់លេខទូរស័ព្ទទីតាំងអានេះ 50,000 សាច់កង់ហើយពុះជា2 25,000 បាទនេះស៊ីនម្ដុំ5រៀលទិញ6ដុំហ្នឹងគឺ25រៀលធូណា20រៀលហើយនឹងក្តាមនំប៉័ងបាទ25ចុះសល់23ហើយថែមក្បាលត្រីសាម៉ុនមួយឈុតបាទប៉ុន្តែអានេះខ្ញុំ free ឲ្យហ្មងព្រោះក្បាលត្រីខ្ញុំច្រើនបាទមើលសូមបីតែឆ្អឹងវាញ៉ាំបន្តិចមកក៏ឆ្ងាញ់ហ្នឹងជាតិហ្មងនេះខ្ញុំវាច្រើនពេកខ្ញុំឡាយញ៉ាំវាច្រើនមុខពេកខ្ទិះហ្មងបាទត្រីខ្ទិះហ្មងវាសម្បូរដោយអូមេហ្គាបាទខ្លាញ់វាហ្នឹងអូមេហ្គាញ៉ាំច្រើនវាជួយកលាក់ឆ្អឹងឆ្អឹងចកងឆ្អឹងស្អីជួយច្រើនណាអូមេហ្គាបាទអញ្ចឹងបងប្អូនដឹងអ្នកដែលធ្លាប់ដឹងហើយអ្នកដែលមិនដឹងខ្ញុំប្រាប់ទៅបាទអានេះ1គីឡូខ្នាត1គីឡូ25រៀលខ្ញុំចុះសល់23ហ្នឹងខ្ញុំមានតែចំហុយគ្រឿងជូនបងប្អូននេះមើលខ្លាញ់វាដល់ហើយបងប្អូនមើលខ្លាញ់ណាហើយបើទិញទៅអត់ពោងខ្ញុំសងជូនវិញណាបាទនេះខ្នាត1គីឡូបាទនេះក្តាមពងគេហៅក្តាមនំប៉័ងក្តាមពង23រៀលហ្នឹងគឺបានគ្រឿងមួយឈុតលើដៃខ្ញុំនេះហើយនឹងក្បាលត្រីសាម៉ុនចំហុយមកប្រអប់ណាកំពិតអានេះឈុតធំវាប៉ុណ្ណឹងគេត្រូវលក់30រៀលបាទតែខ្ញុំលក់តែ23រៀលទេបាទអស់ចាមែនទេហើយចំហុយជូនបងប្អូនឆ្អិនស្រាប់អញ្ចឹង
cho hơi chẳng đắc chun mà ôn mong đấy bà chẳng sầm ra cho ôn lệ lấy tụ sắp thì tăng đấy nè bạn bà là chốt mà phải bay riêng năng hay bà trong là tính tính tới nơi mục xa đàm cố của nhâm miên cho hơi chun mà ôn đấy hay năng năng chụp one bà mục xa riêng chụp one mục xa riêng năng cho về đây ôn tham hay năng cho tiền thi nhưng nó block đà lần là đám đáy cho tiền thi mình đáy cho về đây ôn tham bà nó chụp one đó bà là mục xa đàm cố hay năng nâu mục là cái gì thì chắc stop bằng con bay rồi bay được hốc mà ôn đó lắng khơi nha chân nhung mà miền cho hơi cái đám cho hơi bà trái năng ăn không đi chung mong ôn này bà làm per pre đây phồng ní cứ ở bàn cho đã tam xa khá đấy bà phồng pong ấy đưa thêm là hám á bà rồi mía đây đây cứ nó keng nhóm chắc là pong lụa chung mong ôn nó mà ấp mơn đâu đây trong cái món cứ nhóm đất trình keng per pre đây phồng á bà mà mơn cướp tặng bà không ăn có mà mơn per pre đây phồng mà ấp mơn nữa per pre nó còn mà mơn đây phồng mà ấp mơn cho ra đó bà mơ cho ra mình tên nè bên tí nó mơ thôi chân nó cái ra đấy mà mơn nó mình tham đá đó mà mơn đó giờ đang nhom lại nó cứ sầm báo mà xong bay tray sầm mòn được chưa thì muốn lại bằng phone miền trâu ana bán nhom suối trâu na bán alo nhom pu chụp pi chun mong ôn đi à sạch con này còn chọc chăng pu chụp pi chun mong ôn chứ à này sao là pi mơn pram nữa mà pi mơn pram pon riêngไอ้เครื่องบางปอนไอ้ติงมาเรียลกาวบานก็นะบานจังบางปอนส่งคอมพลีทตำเละเลยตุสับติตังในสมองเด็กเจ้าได้ยมหันจูนบางปอนมือเลยจอยนี่จังบ่าไปจับดาวมันเลียแล้วบางปอนมือซักบ่าไปคลายมาเจอสมองสระธรรมดามือแต่ซักดมอ่ะดอกคอบางปอนอันนี้ตะนงกระดาษนี่ช่างไงบางปอนเจียช่างจริงมั้งบ่าโดยอัดบ่ายเท่านั้นหรือก็เจียซักจะปีจังกับบ้านเจียจะปีจ้ะบ่าเจียจะปีจ้ะเมาchụp cắt chụp pi chứ rồi mới khơi chân cả đó bên đâu sao cọ bà bên đâu cọ rừng ló bà trong mà phun han trong mắt bà này về chân tí vậy bà chân chia đôi ở bên này bà bạ đấy bọn bọn anh chọc trong mà phun han chụp pi bay ấy máu bà han chụp pi chân máu cái nhỉ mà đông bọn phun trong han slideอย่างmấy slide แต่ bọn phun này anh tạm khắp buôn bọn phun han nhắm đây này bà trong cắt chỉ về cắt chỉ ấy mấy sách tệ nhớ han tam chất nè bà tam chấm năng cho nô chất bong phôn trong hanอย่างmấy cái bàn nè em dùng bây giờ bà này sách pua bàn chắc là ní mà bây giờ chun bong phôn này mà cà lô đập vào mùi lá sách bật tia bà smart nó bầm mùi mưa pram pon riêng nè bà chẳng cứ tray nó ngắn nhưng giờ trong vậy bong phôn ngắn kháng nhằm cho mùi thực chỉ lụa thực tray có con nhóm ngắn kháng mình đến ấy nhằm tao bị chui miền chết chuiยังผมมวยมาปรามปอนเรียลนี่บานในสำหรับบางคนแต่เลยจุดซับนั่งตีจังเต้ให้ใบจังเราเต้นน้องมุกซาlàm cô xong tới hay năng flowตลาดกาโยเทียจ้าเราไปเลยฮอกจอบสต็อปจอบนั่งสต็อปบังกองใบเนี่ยป่าใส่ตัดเตะนี่คือผมมวยมาปรามได้ยมหันเลยจอยนั้นไอ้ใส่กองนี่ปรามเหมือนhay năng con những pu chụp pi bà này pi mười pram mà này chọc chân bà bồn từ đó chia chân luôn ấy rồi về việc quản lý có mưa đào có anh chân bóng ôn xong complete tầm lệ lấy tụ dập thì tăng hay bóng ôn ai tình cao phải nông miền pong training xin miền thu na pong training xin mà đông pram riel đấy hay thu na mà pay pram riel anh ấy tình tăng của mũi đông đấy mà pay pram riel tình mà đông tối pram riel đấy bài sầm rạp cam nằm păng bà cái đam nằm păng ní mà pay bay riel mà pay mà ta lấy đá mà pay pram chốt mà cà lô ní và tại trong lúa ta mà pay bay đấy thay cái ba tray mà chốt và cái ba tray nó cứ cái ba muối hay thay chu là miền kêu cầu nè bà mà pay bay riel cho môi nâng tức cho lúa tức bà lái hay nâng tức tray có con anh tầm phong pi ní mà pay này bà pan hết là thằng on đi nè thằng on đi mà pay bay riel chẳng mà ôn trong tính complete tầm lệ lấy tụ sắp chi tăng hay sầm rầm per play ray phnom đi bà mà mơn riêng là này mà mơn bà mà mơn riêng ấy xong like chẳng xong mà linh tục tê xong vậy to là bong ôn cầm băng ăn dương chắp đầm linh shop đặt ở đó cô krướng có lóc đọc trình bà ớt miên tục ở bong ôn nhắm ở trong đây này nhầm xong vậy ấy bong ôn tinh tray ngày đó chả để nhầm pu tray salmon để chẹo nhóm pu chụp pi là bay lụa chung bong ôn nó cứ
25,000ណាបាទហើយបងប្អូនដែលប្រញាប់ខ្លាំងដែលតាមទីតាំងមួយចំនួនបើអត់ទាន់ទេសូមស្អែកឬក៏ដឹកទាន់ថ្ងៃហ្នឹងយើងដឹកថ្ងៃហ្នឹងហើយសូមបងប្អូនចាំបាទអ្នកដែលចាំអត់បានទេខ្លាចកំងអត់ទាន់សភាពការទេបងប្អូនទៅទិញដល់ទីតាំងផ្ទាល់តែម្ដងទៅមុខសាដាមកោមុខធនីគារកាណាយ៉ាសាដាមកោហើយនឹងបឹងកេងកង3ស្តុបបឹងកង3មុខតុលាការយោធាចាស់ផ្លូវ360ណាទូស្រ័យព្រៃបាទអញ្ចឹងបងប្អូនទៅទិញនៅហ្នឹងទៅហើយសម្រាប់អ្នកដែលទិញធម្មតាបងប្អូនចង់ទិញតម្លាក់លេខទូរស័ព្ទទីតាំងមកណាយើងដឹកជញ្ជូនសេវា2រៀលបាទសេវា$2សម្រាប់ត្រីសាម៉ុនត្រជាក់បាទសាច់កង់50,000មួយកង់អាសាច់ប្រទេស65,000ហើយអាសាច់កង់ខ្ញុំពុះជា2លក់ជូនបងប្អូនកន្លះគីឡូគឺ25,000បាទហើយខ្ញុំមានម៉ាស៊ីនខ្ញុំពុះបាទអញ្ចឹងបងប្អូនអាចទិញទៅហើយ7ព្រៃរៃភ្នំឃ្មុំអាំងបាទ10000ទាំងអស់ជាមួយនឹងក្តាមនំប៉័ងឈុត23រៀលបាទ23រៀលហ្នឹងគឺមានក្បាលត្រីជាមួយនឹងគ្រឿងមួយឈុតណាបាទនេះជាក់ដែរហ្នឹងចង់ទិញសូមទម្លាក់លេខទូរស័ព្ទទីតាំងក្បាលត្រីមួយក្តាម1គីឡូក្តាមធានាពងអត់ពងសងជូនវិញហើយនឹងគ្រឿងមួយឈុតបាទនេះគ្រឿងវាមួយឈុតនេះបាទសូមបីតែគ្រឿងប៉ុណ្ណេះចូល1រៀល2រៀល3រៀលបាទហើយគ្រឿង3រៀលនៅក្តាមចំហុយជូនបងប្អូនទៀតក្តាមធម្មតាលក់1គីឡូ21រៀលបាទហ្នឹងហើយនៅចំហុយគេគិតលុយផ្សេងទៀតបាទអញ្ចឹងថែមគ្រឿងថែមអីរត់ដងគេលក់25មួយខ្នាត1គីឡូនេះសមរម្យមកគេហើយតែខ្ញុំលក់តែ23ទេនៅថែមក្បាលជូនបងប្អូនមួយឈុតទៀតក្បាលចំហុយមួយឈុតហ្នឹង20,000និយាយទៅសរុបទៅប៉ុណ្ណេះ30រៀលតែយើងលក់ជូនបងប្អូនតែ23ទេណាបាទចុះតម្លៃចូល30,000ខ្មែរបាទវាច្រើនមែនទែនហើយបាទអញ្ចឹងចុះតម្លៃអស់ចាមែនទែនចុះតម្លៃហើយអញ្ចឹងបងប្អូនចង់ទិញកុំភ្លេចទម្លាក់លេខទូរស័ព្ទទីតាំងបានទិញបានបើអត់ទម្លាក់ទេទិញមិនបានទេខ្ញុំសូមបញ្ជាក់តាមបណ្ដាទីតាំងខេត្តអីមួយចំនួនគឺគ្មានទេខ្ញុំសូមបញ្ជាក់អត់មានទេហើយគ្រឿងក្រៅសាម៉ុនបងប្អូនអាចទិញក្រៅទៅនេះសារាយជ្រក់សារាយតាពាំងបាយជូរសារាយក្រៀម1រៀលទាំងអស់ណា1រៀលបាទ1រៀលទាំងអស់$1 ហើយណានេះវ៉ាសាប៊ីក៏1រៀលដែរទឹកត្រីកកុងទឹកស្អ៊ីវ1រៀលទាំងអស់ហើយបងប្អូនចង់ទិញបន្លែ2ប្រអប់1រៀលណាបន្លែបាទបានលើកបង្ហាញមិញបាទបន្លែ2ប្រអប់1រៀលបាទអញ្ចឹងបងប្អូនកុំភ្លេចសូមបញ្ជាក់ដែរហ្នឹងចង់ទិញតលទម្លាក់លេខទូរស័ព្ទបាននឹងទីតាំងណា